댄스, 뮤직, 오디션, 파이브 뮤직 앤 댄스 될 때까지 네 엄청 잘 가르쳐주세요 될 때까지 될 때까지 될 때까지 확실하게 이번 엔터 파트를 아예 고음처럼 해볼게 뒤에 2절처럼 같이 가재 이렇게 오케이 돌아가려 해도 내 맘은 눈을 감아둬 참고 맴도는 그대만 보여 꿈꾸듯 한 걸음씩 룰라 바이 어 버릴랜드라는 곡이고요 재즈 스탠다드 재즈곡이고요 영어 발음 연습 하고 있고 기초적인 그냥 정말 말 그대로 기초적인 재즈곡 연습하면서 진행에 대한 이해 하고 있고 아직은 많이 부족하죠 꿈꾸들 위주로 하고 있어요 발라드곡 위주로 발성 연습하고 있고 작은 목소리 키우려고 연습하고 있습니다 팝송 할 때 영어 발음이랑 소리 키우기랑 아까처럼 띄우는 소리 띄우기 하고 네 될 때까지 네 엄청 잘 가르쳐주세요 수고하셨습니다 네 오케이 엑소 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 엑소